ขอย่อมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระเถรานุเถระทุกรูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย วันนี้ก็ได้มาปะมาปบกั๋น ในรายก๋านมรดกธรรมล้านนา ในวันพุธตี้ 16 เดือนกรกฎาคม พุทธศักราช 2568 ก็ได้มาจุจอดลอดเติงแห่งเฮาเจ้าข้าตังหลาย วันนี้เฮาก็ได้มีบุญได้มาปะกั๋นอยู่เน่อ ศรัทธาญาติโยมต้านตังหลาย ยังได้มีบุญได้มาปะมาปบกับรายก๋านมรดกธรรมปื๊นบ้านล้านนา วันนี้ศรัทธาญาติโยม ก็ได้เปิดเครื่องวิทยุสดับฮับฟังอยู่หลายตี้หลายตางหลายคลื่นหลายสถานี ตี้ได้ฮับเอาเสียง จากวัดหริการาม ตลอดเถิงก๋านไลฟ์ตางเฟซบุ๊ก เปื้อตี้จะได้เป๋นสื่อนำเอาเสียงนี้ ไปจุจอดลอดเติงแห่งศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี ตลอดเถิงได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ตางระบบอินเทอร์เน็ตก็ดี วันนี้เฮาก็จะได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา จื้อก็ตึงบอกแล้วว่ามรดกธรรมล้านนา ก็จะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา โดยเฉพาะในช่วงนี้ก็เป๋นหน้าเข้าวัสสา ศรัทธาญาติโยม แต่ละตี้แต่ละตางแต่ละวัดแต่ละวาก็จะมีก๋านเตสน์น้ำเตสน์ธรรม ส่วนมากก็จะเป๋นธรรมเรื่องธรรมค่าว ไปจ๋นเถิงเดือนยี่เป็ง ศรัทธาญาติโยมตี้ไปวัดไปวา ก็จะได้สดับฮับฟังครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นได้นำเอาพระสัทธรรมเตสนา ได้ไปเตสน์ในก๋างวัสสา ส่วนวันอื่นๆ นั้นก็ได้เปิดเครื่องวิทยุสดับฮับฟัง พระสัทธรรมเตสนาตี้ครูบาอาจ๋ารย์นักจัดรายก๋านนะ เปิ้นได้นำมาเตสน์ เอา ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้น ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย เฮาจะได้ย้อมจิตย้อมใจ๋ก่อนเนาะ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ ส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเผต ทุกตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาทีนองกว้าง ต่อกว้างแตกตี้ฟองนั้นนองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาทัน พระพุทธังเลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมารีดมวยผมอยู่ข้าง จางฮ้ายคายคะ จั่งหาซับดิน ป๊นน้ำนาทีลงพัดพาย คอจ๊างพาย หากตบเต๊าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่า เป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตางไหว้ตางหน้าก็ได้เก้าจั๊น ตางไหว้ตางหลังก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ว่าพระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้นึกเกื้อเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดด้วยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหา ธัมโม ธัมมังกัณหา สังโฆ สังฆังกัณหา อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้ย้อมจิตย้อมใจ๋เป๋นดั่งภาชนะตี้จะได้รองฮับเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม สุวัตตกุมารเขียวสองมอน วันนี้ก็จะได้เตสน์ธรรมผูกถ้วนเจ็ดละเน่อ ศรัทธาญาติโยม ก็ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนาแต่เก๊าในขณะนั้นไส้ คนอยู่ใก้ฮิมวังจึงจับเฮือนั้นเขาเล่า เฮือนั้นเต้าไปดี จึงไปเถิงนาเตก้อนขาดฮิมตี้ข้างซ้าย เขาหันดูเป้าสะอาด จึงไปหันกวาดตานดูหันไม้จุมปูวิเศษต่างประเภทนั้นนา หมากอำปาตกสู่น้ำปูนยินลำบันใจ๋ มีเสียงใสคะกุ้มคะขาดเหมือนเสียงปาด แต่วงเขาก็ขึ้นจอมเตียวกว่า จึงว่า ได้ไปหันอัศจรรย์ยินหลาก ดอกไม้หากไหลมาจอมคงคา น้ำใหญ่สองดวงไฟเสมอกั๋น เก็บได้ยังดอกไม้จมปูผิวขาวดูสะอาด วรรณะหากเหมือนคำเหมือนดังแก่นจันทน์แดงหอมหลาก ยินจมดอกไม้ดวงหอมวิเศษเป๋นนาง น้อยเนตรเตปาลงมาเอาปฏิสันเถในดอกไม้วิญญาณ นางนาฏไท้มีใน จึงจักไฟเหือไปบ่ขาด น้ำนั้นหากเป๋นตาง เมื่อบ่ได้ดวงคานวิเศษไปมา ก็มีเหตุมีภัย บัดนี้ก็ได้ดอกจมปูใสยศยิ่ง บ่ขิงข้องอันใด หาโลกาบ่ได้ ย้อนเปื้อเตจะแก้วดอกไม้นางงาม จึงไปต๋ามสามุทรใหญ่ฟองน้ำใหญ่ ตี้ไปเล็งดูหลาย ฟุ่มเฟือกน้ำสมุทรเยือกเป๋นตาง นิวะเย บ่กั๋วคำสักหยาด ไปต๋ามตาดก็ลุยไป ตกตางไก๋สลาม โดยแม่น้ำคงคาก็ไปเถิงโกริยาวิเศษ มีจื้อว่าเมืองเตศไท้โกริยา เขาก็จากกั๋นว่าเฮาตังหลาย ควรเฮาไปถวายกราบไหว้ยังต้าวจอมอาจแป๋งเมือง ควรเอาปัณณาก๋ารเหลืองวิเศษ ถวายไหว้เหตุเฮามาเอาจมปูทะลา ดวงยิ่งไปถวายเจ้าจอมมิ่งภูธร ยังไกรสรหอมมากไหว้กราบต้าวราชา ก็ควรจะแลต๋ามต๋าในกาละนั้นไส้ พรานป่าได้ไปถวายยังพระสมสายหน่อต้าวต๋น พรานดาวโกริยา เมื่อนั้นพญาพระราชาต้านตอบประกอบโดยใจ๋หวาน จึงขานกำไปโดยซื่อ มันมีจื้อว่าสันใด อันสูได้มาถวายกู่ต้าว อันอยู่ในด่านดาวเมืองใด มีใค่ฮู้ว่ามีใค่เปื้อนเรียกกั๋นว่าสันใด สูเจ้าใค่มาคือฮู้ปั๋นยอดไท้ต๋นเฮาแด่เต๊อะ ตังสุดตั๋วในกาละนั้นไส้ เขาก็กราบไหว้ราชายังพระกษัตราธิราชว่า ข้าแด่มหาราชเจ้า ดอกไม้เต้ามีใค่มีตี้หัวน้ำสมุทรใสดาวเขต มีจื้อเหตุว่าจมปูปูนแยงโดนหญิงลาม ตกผู้พร่ำใฝ่หอมมันเหมือนดังแก่นจันทน์แดงหอมมาก ก๋านทาหากหอมเปิงหอมพับเมืองจุติ เสียงคนมีหม้อนั้นมากแลนา เตปิโค ส่วนว่าเขาตังหลายจุ่มเจื้ออยู่ตี้หั้นพร่ำเมินนาน หาอาหารบ่ยาก กึ๊ดได้หากมีมวล บ่มีจวนพกพา พระเจ้าฟ้ารุ่งเรืองราย เขาก็เกิดใจ๋จักปอกจวนกั๋นออกจับเฮือว่าจักออกซื่อเมือเมืองแก้ว มีใจ๋อันบ่เศร้าเจยบาน จึงไปต๋ามตางน้ำใหญ่จวนกั๋นไต่เตียวไป ขี่เฮือนไปจอมต้า น้ำปัดกว่าเป๋นแพ สายต๋าแลมุ่งเลน ดำฟงเตนเป๋นฟอง เป๋นเปลวนองคากื้นไหลละลื่นไปมา เขาก็จ๋ากั๋นว่าน้ำนี้นาบ่เหมือนกำเฮามา มันเป๋นสังจาสูเจ้า บ่เหมือนเก่าปางอ่อน เขาบ่หันมีไกรสรดวงดอก เขาเข้าออกไปใน ยังเหมือนใจ๋จุเยื่อง อันเข้ามาถวายเจื้องเจ้าวันโลน ฮู้ว่าดอกจอกหอม วิเศษอันเฮามาถวายนั้น หากมีบุญดวงนั้นนา เป๋นคนปกห่มเขาบ่ค่อนจักเมือง่าย เมื่อนั้นเขาจึงจวนกั๋นขึ้นไหว้ปอกมาลอดห้องโกริยา รอดลวดคืนมาบ่ปาก เขาก็หากดีใจ๋ กึ๊ดอันใดบ่ป่อง มารอดห้องเมืองหลวง ปันดังดอกไม้วิเศษ เขาก็เกียรตินักหนา เอาสติไก๋หิมศาลานั้นเล่า นอกเวียงเก่าบ่ปอไก๋ ก็ลวดก๋ายเป๋นหินไป ผุดออกงามแต๊หนอปุ้นโด ผิวสมบ่ใส สว่างวรรณะผ่องดุลดี มีรัศมีใสจัดจ้อย ผุดออกปันตั๋วเวียง คนหลายเลียงกั๋นผ่อกั๋นจ้อ ขึ้นดูงามฝูงคนลามไหล หลั่งกัดก๋างพร้อมมาดู ผิวขาวดูดังแก้ว งามเลิศแล้วปูนจมมากแลนา ตันตาในกาละนั้นเล่า จอมเจื้องเจ้าพระกษัตริย์ ได้ดอกจมปูอันพรานป่าหากเอามาฝาก เจ้าก็หากยินดี จึงเอาปั๋นนางราชเตวี ปกเกศเกล้าดมสูบเข้ามาในใจ๋ ยามนั้นนางผิวใสก็ยินเมื่อย ก็หากเจ็บปวดเหนื่อยตังตั๋ว อันขวัญหัวมีดอกไม้ จึงเข้ามาตั้งคับพระแม่เตวี ตั๋วนางมีใจ๋ยินดี ว่าว่องเย็นนักหน่องผอมเหลือง ตั๋วนางเมืองบ่ข้องบ่กระตำ ซ่องยังก๋านขับพระมาร ต้องแก่ 10 เดือนแต๊ยังปาย ส่วนนางตังหลายฝูงหนุ่มมาจุมพร้อมเตวี ต๋นนางดีน้องนาฏ อันว่าลมกำมาสวาดต้องถีบตี๋มาลวด ทะลงคำพระบังเกิดผาเสริฐแต๊นักหนา มีโสภาใสบ่เศร้า ได้อย่างลูกเต้าดีงาม มีลักษณะปานยิ้มแย้ม เหมือนจ้างแต้มกาก พิจารณาเหมือนคำขาด ตันหล่อผ่อแล้วย่อมดุลดี จึงไปหาแม่ดมดี บ่สูงต่ำตี้งาม ผ่านแผ้วเสมอกั๋น มีโสภณาสะอาด มาเอานางนาฏน้อยทะลงมาน ผ้ากาสาและเส้นแลบไหมคำแนบนวลดี ปันดังเจ้าปุตรีน้อยอ่อน บ่หื้อผ่อนเสียใน มีผิวเหลืองไร้บ่เศร้า เหมือนดังเบาสุจาดาแลนา ตัสมิง คะเน ในขณะบัดนั้น โสดป้อเจ้าลวดมาหายังเสนาผู้เฒ่า มาบอกเล่ากุณดีควรดี ใส่จื้อนางสมบอ น้อยอ่อนอันก่อตั้งมีมายามนั้น หมอโหราไว้กราบควรใส่จื้อว่านางน้อยนาฏจมปู คือเอาเหตุปี่ผานป่า เอาดอกจมปูมาถวายกราบ ก็ลวดได้ขับพระมีมา มีลักษณะงามจื้นจ้อย คอใส่สร้อยคำแดง แหวนธรรมรงค์ สูบใส่ก้อย มุกมาดน้อย เรียงเป๋นแถว เป๋นสายแนว เกี้ยวจอดเหมือนนางฟ้ายอดเตวดา ขึ้นใหญ่มามีอายุได้ 16 ขวบเข้า ป้อเจ้าจึงลุมลาแป๋งยังหอดาผาสาท คือมีเจ็ดยอดดูเปิง จ้อฟ้าเหลืองอารามงามยิ่งยอดเจียงคาน เด้งห้อยยานน้อยใหญ่ แต้มฮูปนกไขว้ใหญ่ๆ แป๋งเครื่องใบเกี้ยวจอด รูปนกบินสอดไปมางามปอต๋าเหลือขนาด หื้อรูปเต้าราชราชา ทุกวันป่าแอ่วสวนแก้วดอกไม้ อุทยานนางนั้นนำแวดล้อม แหนแห่อ้อมต๋นนางก็มี วันนั้นแลนา ตันตาในกาละนั้นเล่า แก้วดอกไม้จมปูน้อยนาฏ แต่ปมพระจาติปางลาง นางได้ตานผางมันเป๋นอันมาก เต๋มปูนขากดุลดี เกิดมามีรัศมีใสจื้นจ้อย งามหยอดย้อยสิเนขัง ปุพพกาเล ในกาละเมื่อก่อน บ่คือผ่อนกับใคร จึงได้เกิดเป๋นนางใส่ใจ๋ลูกเต้า ในด่านด้าวโกริยา มีโสภาดังแต้มส่องไฟ แก้มดังคำแดง มีสีใสแสง อันส่องงามแต่ต๊องแม่ออกมาแลนา อะถะ ในกาละนั้นไส้ ยังกล่าวไว้ปอกั๋นยังพรานป่าปางก่อน บ่คือผ่อนไกลกา เขาก็มาจากั๋นตันต่อจากับด้วยนาง หน่อลาจมปูผิวขาวดูสะอาดกั๋นบ่ได้ นางน้อยนาฏจอมไป เขาก็บอกกั๋นเมืองเขาปี้น้อง ในแข่งของปายหลัง ปูนยินก้างใจ๋ใจ๊จา เหมือนฟ้าหนีบกับดิน เขายินใจ๋ลำบาก คนเขาขากมีหลาย 500 ป๋าย แต่เล่ากวนเขาเต้าจักปอง ผู้ใดมองเหงาอยู่ จักเข้าไปสู่เถื่อนทอง ควรดีปองจักผู้ อย่าได้อยู่เศร้าดาย เมื่อนั้นยังมีใจ๋ผู้นึ่ง ฮู้ทุกสิ่งหลายอัน จึงได้ขานกำตันปากว่า ข้าน้อยขากจักปอง คือได้นางตองน้อยนาฏ จึงต๋ามกำมันว่าบ่ถอยจ๊าสักอัน มันจึงมาแป๋งเฮือลำใหญ่กว้าง แต่ใจ๊สมาน ปะก๋างก๋างปุ้งคืนปูนดีจื้นจมบาน จึงมาแต้มยังฮูปสามประก๋าน พร้อมเสียงเบพร้อมเมียน บ่เหลือสัง มีตังฮูปเขาสิเนโล ไม้ตีบใหญ่ตังดอกไม้ไต่เฮือนเครือ มีตังฮูปสิงห์เสือและหนูใหญ่ ฮูปกวางฟานไต่จอมไป ตังฮูปน้ำสมุทรไหล ละลื่น ฮูปจ๊างม้ายื่นยอหัว ตังฮูปดอกบัวผาขาบ หนองสาลาสาเปียงงาม เขาก็มาต๋ามตกแต่งไว้จุแห่งในเฮือ ก๋านว่าแต่งแล้วงามผ่องแผ้วบวนเล่นสุด กั๋นว่านางจมปูนี้นาขึ้นใหญ่ อายุได้ 16 ปี๋ ก็มีรัศมีใสบ่เศร้า 101 เมืองเต้ามาสู่ขอเงินคำปอกอง ก็เขาเข้ารอดชิงกั๋นตุ๊กวัน ยังบ่พรากก็ออกปากขอไป ส่วนว่าเจ้าจอมใจ๋ต๋นป้อ บ่จ้างตันต่อปันภัย มีหัวใจ๋ไวปานก้อง ในแข่งของก่อนลานไทย ส่วนว่าพรานป่าก็มีใจ๋ ใค่ได้ยังนางนาไท้นงคาน ปู่นายพรานตกแต่งพร้อมจุแห่งบวนละมวล เขาก็จวนกั๋นไปผ่อ ต่างคนก็ต่างหวั่นดุลเด ลอดแผ้วหูนางน้อยนาฏ เตปะอาจนางงาม จึงจวนกั๋นเอานาง ยังข้าญิงจายจอมกว่า ในต้าน้ำสมุทรหลวง คนปันปวงตุ๊กตี้ ในแข่งของกังเฮือ เขาก็ขานว่าเฮือเขาน้อยมาก กั๋นว่าคนเขาขากมีหลาย ก็ขากจักเต๋ม กั๋นว่าใผใค่ฮู้เล็งผ่อ หื้อเขาเตื้อคนเดียว รีบเร็วดูไขว่เล่า งวายนาป้อคืนมาไว กั๋นคนใดยังใค่ผ่อ อย่ายอท้อกั๋วข้าม ก็เอาความเอาโต้ษเขาผ่อแล้ว ลวดคืนมาเต๊อะนา ปี้เกยตันตานาวาโย ปุคคโล ลัทธารัตตเนหิ ในกาละนั้นไซร้ คนอยู่ใก้ก็เล็งหัน คนหลายปันหลายหมื่น สาผู้ออกมาดู สะหลีนงคานน้อยนาฏ อันเตวดาหากปัดปอง มีใจ๋ประสงค์ใค่ผ่อ อันว่านางน้อยหน่อจุมปู ก็เข้าไปดูในเฮือนใหญ่ เข้ารอดไก๋แผ้วใน ยินสนุกใจ๋นางมาก นางก็หากได้ไปดู นางจุมปูได้ตกแต่งไว้จุแห่งเป๋นตานปันคำ ก๋านบ่กากาดบุญนางหากมาหา หื้อพรานป่าได้มาปอกมาครอบแก้วต๋นนาง ยามเมื่อนางได้ครอบต้านจาดก่อน บ่หื้อผ่อนเสียหาย อัคคิลูกหาลันติ พรานป่าผู้นั้นได้ตันบอกไฟเมื่อจาดก่อน บุญบ่หย่อนตวยตาน ก็เป๋นปุพพจาติหลังมาเตียมกู้ ก็จึงได้อานิสงส์จอมไป เก็บเอาดวงดอกไม้ จึงหื้อบุญส่งไว้ตวยงามได้ส่งเถิง เมืองดังเก่าไปนาเล่า จักมีจะแล ตันตาเอโกกุลิยา ในกาละนั้นไส้ นางหน่อไท้จุมปูจักเข้าไปสู่เฮือนใหญ่ ตัดตี้ใก้ก๋างฟอง เป๋นเปียวนองท่วมถัง ในตี้นั้นควรแยงหื้อสะเหล คำแดงเข้าไปผ่อบ่ได้ออกในเฮือ โอยหนอ เอ็นดูแป๋งเมืองน้อยนาฏ จักได้พรากจากเมืองต๋น ยามนั้นนายเฮือก็มาตัดสายเฮือปูดขาด อันว่าแก้วกำพร้าก็ได้จากเมืองต๋น ป๊นกว่าเมือสู่น้ำเร็วไว เอ็นดูแก้วใส่ใจ๋ฝั่งฟ้า ปาดผากหน้าไปไก๋ดังลือ สูมีใจ๋กึ๊ดต่อเอานางน้อยหน่อต๋นกู ปอบ่เอ็นดูกึ๊ดถี่มาหนีบข้องหัวใจ๋ หื้อนางใส่ใจ๋กูได้ตุ๊กข์ยากเต๋มว่า ฮ้องไห้หากบุญใด กูนี้มีหัวใจ๋ใค่อุ่นค้างกับด้วยลูกพระเจ้าจ้างโกริยา จึงจักดาตกแต่งบอกหื้อแข่งใจ๋สู่ผิวสอบอน้อยนาฏ บ่ได้กล่าวต่อพระปิตาสู่ตังหลาย นี้นาใจ๋บาปมาขนาบ กูนางนี้จาตันตาจุมปูกามาตาปิตุนังโสกามภิตุนตามานะสา ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวจี้เถิงนางหน่อเต้าจุมปู ในเมื่อพรานป่านำไปสู่คงคาน้ำใหญ่ นางก็ได้เวทนาสะใส้ไหว้หาพระปิตามารดาสองหน่อ บ่คือหันหน้าป้อแม่ตังสอง นางยินหมองสงัดยิ่งน้ำถังถีบเฮือไป นางก็ล่ำไลหาป้อและแม่น้ำต๋าแผ่ปังลง ว่าสองพระองค์ก็ยังมีอยู่ กูนี้หากใจ๋มายับเอานาง มากกว่าสู่แก่นไท้หากองธรรมแต๊หนอ ว่าอั้นแลนา เนติตังกิญญา สังวรรณนาวิเศษจากของเหตุสุวัตตะกุมารเขียวสองมอนผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าสุวัตตะเขียวสองมอนผูกถ้วนเจ็ด ก็ปริปูรณังไปเป๋นตี้เรียบร้อยเนาะ ก็ถือว่าเป๋นธรรมตี้ได้เตสน์เตสนาธรรมเป๋นผูก เป๋นผูก ได้ประคับประคองเปื้อตี้จะได้หื้อจบยัง 10 ผูก เต้าตี้เปิ้นได้ เขียน ครูบาอาจ๋ารย์สมัยก่อนได้เขียนได้ตกได้แต่งไว้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ธรรมนี้ก็ดำเนินใจ๋ความมาจ๋นเถิงผูกถ้วนเจ็ดละนา ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็เหลือแถมสามผูกเนาะ ก็จะได้ปริปุณณังจบไป เจ้าสุวัตตะกุมารเขียวสองมอน นี่ก็ได้กล่าวไปเถิงยังเมืองโกริยาปู้นแล้วเนาะ ก็จะได้นางก็ได้ลงเรือนะ จะได้ลงเรือแล้ว ลงเรือแล้วจะไปตี้ไหน จะเป๋นจาใด จะไปแต่งงานกับใผ นี่ก็ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายก็ได้คอยสดับฮับฟัง คอยติดต๋ามกั๋น ในผูกถ้วนแปดผูกต่อไป วันนี้ก็เข้ารายก๋านปอตี๋ 4 เนาะ ตี๋ 4 ป๋ายแล้วก็ได้เวล่ำเวลาก็ล่วงเลยมา ก็เหลือเวลาแถมประมาณ 10 กว่านาทีก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี ตลอดเถิงได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้โทรมาจ๋า อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าพระครู มาแล้ว มาแล้ว ยายพร เจ้า ฟังเจ้าอะ ฟังแต่เจ๊าแล้ว ชัดเจนดีเนาะ เจ้า ชัดเจนจะดีอะ ฝนตกก่อสันก๋ำแปง มีฝน เจ้าได้ยินอ่อย ชัดเจนแต่ตังใดเสียหมด เออ เมื่อวานก็ฮ้อนไปฮ้อนบ่ เออ มันฮ้อนแต่ฮ้อนว่า มันฮ้อนอวมฝนนาเนาะ เมื่อคืนนี่เปิดพัดลมสูงนี่ ฮ้อนอะ เออ มันฮ้อนอวม มันฮ้อน ฝนจะตก น่าจะ ตางป้านฉันไปนั่งอยู่กะ โอ้ ตกกะ ตะวามาแลงก็ตก บ่าเดี่ยวนี้ก็ยังป๊อกแป๊กป๊อกแป๊กมานี่นี่ มันก็อ่อยแชะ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 เนาะนะ มันบ่ตกบ้างอะ เออ เจ้า สาธุโมทนาเน่อ เออ นมัสการเจ้าพระครู สาธุ อ้าว 0865878177 0865878177 เจริญปอน นมัสการครับ กราบนมัสการครับหลวงพ่อ อ๋อ เอาว่าข่าวออกว่าภาคเหนือจะแย่นะ น้ำท่วม ครับ ก็หลายตี้หลายตางก็น้ำ ครับ น้ำไหลลง ใช่ มันไม่ใช่ผมอยู่ด้วย ฟ้ามันตกเยอะเนี่ย ครับ เมื่อวานนี้ตกหนักเลยครับ อ๋อ ทางโน้นนี่ตกเยอะนะหลวงพ่อเนาะ เมื่อวานนี้ตกหนักเลย เมื่อคืนเนี่ย เมื่อวานนี้ วันนี้ไหน ครับ มันก็ค่อยได้ฟังอาจารย์ นมัสการอาจารย์ ครับ นมัสการครับหลวงพ่อครับ อ้าว 0865878177 อ้าว อยู่ตี้ไหนตังใด อ้าว โทรมาได้เน่อ เปิดสายขึ้นแล้วก็โทรมาเลย เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทอน เจ้า ฟังอยู่เจ้าตั้งแต่เริ่มแรกแล้วเนี่ย เอา ตั้งแต่ไหว้พระแล้วเนาะ เจ้า ตั้งแต่ไหว้พระแล้วยาวขนาดจะถามผูกเนี่ยจ้ะ เออ ก็ปอดี ปอดี ชัดเจนดีเน่อท่านพระครู สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาครูบาสังฆะ บาละอยู่ท่าตาฟัง ตื่นมาแต่เจ๊าแล้วเน่อ ต้านพระครูอาจ๋ารย์ แม่สายพิณเมืองปาน ขอบคุณเน่อเจ้า ขอบคุณน้ำธรรมกำสอนเน่อ สาธุ โอ้ เมินเนี่ยบ่ได้ยินเสียงแม่สายพิณนี่ วันนี้ตื่นมาจั๊บพอดี ตี 4 ป๋ายน้อย ฟังต้านพระครู เจ้า เสียงดังฟังชัด ฝนตก คืนฮุ่งเจ้า อั้นกะ บ้านเพ โอ้ ตางปู๊นเนี่ยคืนฮุ่ง อันนี้ก็ป๊อกแป๊กป๊อกแป๊กคืนฮุ่งเหมือนกั๋นนะ ตางเพนะ เจ้า แต่ว่าแล้งกั๋นนัก เจ้า กราบไหว้สาเน่อ สาธุโมทนา เจ้า สาธุ ขอบคุณเจ้า 0865878177 เจริญปอน เจ้า สาธุเจ้า จากตี้ไหน แม่น้อมบ้านต้าจ๋าง อ๋อ แม่น้อมต้าจ๋าง เวียงหนองล่อง เจ้า ชัดเจนดีเด้อ สาธุ เจ้า ฝนตกกา เอ้า ตกอยู่ ตื่นมาก็ตึงป๊อกแป๊กป๊อกแป๊ก มันตกบ่หลาย แต่มันหื้อตกคืนฮุ่งเหมือนกั๋นนะ มันค่ำลำไย เออ มันค่ำหมู่กิ๊บลำไย เจ้า สาธุเด้อ สาธุโมทนา 0865878177 เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว มาแล้ว ฟังอยู่ในห้องนอนนี่นั่น เออ ฝนตกก่อ เจดีย์สามยอด ตกปั๊บปั๊บแป๊บแป๊บไปเดี๋ยวนี้ เออ ถ้าจะเหมือนกั๋นนะนี่ ฟังท่านแล้วมันจะเจ้า ครับ ก๋ำลังใจ๋นะท่านเน้อ สาธุโมทนา ไหว้สา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร สิทธิ์เตี้ย บ้านโฮ่ง ละปูนเน้อ ได้ไหว้พระกับต้านพระครูตั้งเมื่อเข้ารายก๋านมาแล้วเน้อเจ้า ได้ฟังธรรมมาเดี๋ยวนี้ เหลือแถมสามผูกกะเจ้า เหลือแถมสามผูกจะจบแล้ว เจ้า กราบไหว้สาเน้อต้านพระครู ชัดเจนดีเน้อ สาธุ 98.75 วัดห้วยตองสักนะเจ้า สาธุ บุญฮักษา กราบไหว้สา สาธุ สาธุเน้อเจ้า ต้านพระครูเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่น้อยต้าโทก ลำปางเจ้า แม่น้อยบ้านต้าโทก ลำปางเจ้า ชัดเจนดีก่อ ชัดเจนเจ้า แต่ว่าฝนช้อยๆ เนี่ยเจ้า เออ ตางปู๊นก็ช้อยเหมือนกั๋นเนาะ เจ้า ถ้าจะเหมือนกั๋น ท่านอยู่ละปูนเจ้าก่อเจ้า อยู่ละปูนแม่ อ๋อ พ่อแม่ก็จดเบอร์โทรไว้เมินแล้ว พ่อแม่บ่ได้โทร มันโทรหากั๋นเน้อ ก็ดีนะ เจ้า สาธุโมทนา ออกทุกวันพุธเนาะ ทุกวันพุธเวลานี้เลย เมื่อเจ๊านี้เลย เจ้า ประมาณนั้นน่ะเนาะ แม่ฟังแต่ว่าออกต๋นทุกแท็กแล้ว เออ ก็นี่ ก็นี่ วันนี้วัดพระสุเมธออกกับแม่ก็ฟังท่านอะ เอา ดีแล้ว ดีแล้ว แม่ก็อยู่คนเดียว แม่ก็แรงหวานเนาะ เขาแก่แล้ว 80 ป๋ายแล้วเจ้า โอ้ 80 ป๋ายแล้ว กดโทรศัพท์ตันอยู่นี่ โอ้ สุดยอดแล้ว 84 ก็ 4 เดือนเจ้า โอ้ 84 แล้ว โอ้ 120 ปู๊นเนาะ เจ้า สาธุโมทนา เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ บุญฮักษา อ้าว หื้อได้สัก 10 สาย อ้าว เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ จากตี้ไหน จากน่านเจ้า อ๋อ เมืองน่าน เมืองน่าน แม่สมฤทธิ์เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี ฝนตกก่อเมืองน่าน ตกก่ะเจ้า ตกหลาย เอา แบบว่าตางปู๊นตกหลายเนาะ เจ้า แม่สมฤทธิ์นะ สาธุโมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า อ้าว ครับ สายสุดท้าย อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่เจ้า แม่อุ๊ยอิน วันนี้ชัดเจนก่อ วันนี้ก็ปอชัดเจน วันนั้นชัดเจนกว่านี้ วันนี้สูนอยู่เน่อ เออ วันนี้มันถ้าจะ ได้ยินพ่อง มันถ้าจะสูนด้วยฝน เจ้า วันนี้นะ เออ เจ้า เจ้า สาธุโมทนา แม่อุ๊ยอยู่คนเดียว แม่อุ๊ยก็ฟังทุกเจ๊าทุกคืนนะเจ้า โอ้ ดีแล้ว ดีแล้ว เอาวิทยุ เจ้า ธรรมะเป๋นตี้จั้งตี้เปิ้งเนาะ เจ้า ฟังธรรมะเจ้า สาธุ อายุก็แก่แล้ว 84 ย่างเข้า 85 แล้วเจ้า โอ้ จะเต้าก้อยแม่ตะกี้นะกะเนาะ กะ อัน เออ แม่ตะกี้นี่ก็ เจ้า 80 ปลายเหมือนกั๋นนี่ เจ้า อยู่คนเดียวมาตลอดอะเจ้า ลูกหลานก็ไปอยู่คนตี้คนตางครอบครัวของเขาเนาะ นั่นนะกะ เขาไป เจ้า เสาะหา ธรรมะ กิ๋น นะเจ้า ท่านพระครู สบายใจ๋ สาธุ สบายใจ๋ นั่นน่ะ ดีแล้ว ดีแล้ว เจ้า บุญฮักษา เจ้า สาธุนะเจ้า สาธุเจ้า ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมานี่แล้ว จะได้สรุปสายก่อนเนาะ สายแรกจากยายพร ร้องงัวแดงนะ ร้องงัวแดง สันก๋ำแปง สายตี้สองจากหลวงพ่อปางโม่ สายตี้สามจากแม่สีทอน สายตี้สี่จากแม่สายพิณ เมืองปาน ลำปาง สายตี้ห้าจากแม่น้อม บ้านต้าจ๊าง เวียงหนองล่อง สายตี้หกจากป้อบุญตัน เจดีย์สามยอด อำเภอป่าซาง สายตี้เจ็ดจากแม่สุขแก้ว บ้านสีเตี้ย ศิลาพร อำเภอบ้านโฮ่ง สายตี้แปดจากแม่น้อย บ้านต้าโทก ลำปาง สายตี้เก้าจากแม่สมฤทธิ์ เมืองน่าน สายตี้ 10 จากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง เจียงใหม่ ก็สาธุอนุโมทนาเน่อ ตุ๊กเสียงตุ๊กสายตี้เข้ามา โทรเข้ามาในเมื่อเจ๊าวันนี้ ก็อยู่เป๋นก๋ำลังอกก๋ำลังใจ๋ ศรัทธาก็เป๋นก๋ำลังใจ๋หื้อตุ๊เจ้า ตุ๊เจ้าก็เป๋นก๋ำลังใจ๋หื้อศรัทธา ตึงสองเบื้องเฟื่องฝ่ายก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ตลอดเถิงศรัทธาญาติโยม ต้านสาธุชนตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ตี้เข้ามาแสดงความคิดเห็นผ่านตางเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนาขอบคุณครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์สามเณรตี้เข้ามาฮับชมฮับฟัง ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กเนาะ ก็สาธุอนุโมทนา ศรัทธาญาติโยมก็อย่างตี้ว่าตะกี้เนาะ สองเบื้องเฟื่องฝ่ายก็อยู่เปิ้งปะอาศัยกั๋น ในช่วงนี้ก็ โอ้ ข่าวข่าวตังภายในเนาะ ตังพระเจ้าพระสงฆ์ในผ้าเหลืองก็ โอ้ ศรัทธาญาติโยมก็ติดต๋ามฟังเอาก็ กะอาตมาอู้ไปก็จะว่าแก้ตั๋วเนาะ หื้อกับตุ๊เจ้าพระเณรก็ศรัทธาญาติโยมก็แยกแยะเอาเนาะ บางพ่องก็ว่า โอ้ ศาสนาจะมาสุดซ้อย จะมาเสื่อมหื้อยุคนี้ละก้า นี่ศรัทธา แต่ถ้าเฮาศึกษาในประวัติศาสตร์ ตั้งแต่สมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้ายังต๋นมา จ๋นเถิงหลายยุคหลายสมัยมาเนาะ ก็มีก๋านปฏิวัติพระพุทธศาสนาเนาะ ปฏิวัติปฏิรูปพุทธศาสนา ก็ข่าวข่าวมันก็มีทุกยุคทุกสมัยอะ แต่สมัยก่อนเฮาบ่มีสื่อ บ่มีข่าว บ่มีโทรศัพท์ บ่มีอินเทอร์เน็ตเนาะ แต่บ่าเดี่ยวมันไปตางระบบอินเทอร์เน็ต ศรัทธาญาติโยมก็ติดต๋ามฮับฟังข่าวข่าวก็แยกแยะเอาเนาะ แยกแยะเอา อันใดเป๋นเรื่องบุคคล อันใดเป๋นเรื่องศาสนา ศรัทธาญาติโยมก็ได้สดับฮับฟังธรรมะจากครูบาอาจ๋ารย์นี่ก็คงจะแยกแยะได้เนาะ คงจะแยกแยะได้ ต๋นใดดี ต๋นใดมีข่าวมีคราว จะมาเหมารวมตึงหมดว่า โอ้ ตุ๊เจ้าตึงหมดทั่วประเทศ ตุ๊เจ้าตึงหมดทั่วโลกนี่ตึงบ่ดี นี่เนาะ ตึงบ่ดี บ่ดีแหม บ่ตกบ่เสี้ยง กำนี้ตึงบ่ฟังละ กำนี้ตึงบ่เข้าวัดเข้าวาละ ตึงบ่ไหว้ตุ๊เจ้าละ เนี่ยเนาะ นั่นก็แยกแยะเอาเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ เวล่ำเวลาก็ปางสุดปางซ้อยละเนาะ ศรัทธาญาติโยม วันนี้ก็อาตมาภาพก็จะได้นำเอารายการมรดกธรรมปื้นบ้านล้านนาได้ลาจากศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อนเนาะ วันปุธหน้าก้อยมาปะมาปบกั๋นแถม วันนี้ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ขอความสุขความสวัสดีจงมีแก่ต้านทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง